హాయ్! హలో! నమస్తే. పర్పుల్స్ నుంచి నేను పెట్టిన ఆర్డర్ వచ్చేసింది. బాక్స్ ప్యాకింగ్ మాత్రం చాలా బావుంది. ఇది నా ఫస్ట్ ఆర్డర్ అండి పర్పుల్స్ నుంచి. ఇది పర్పుల్స్ రివ్యూ అయితే మాత్రం కాదు. ఎందుకంటే ఈ యాప్ గురించి మీ అందరికి ఆల్రెడీ తెలుసు. సో, నేను రివ్యూ అయితే ఇవ్వటం లేదు. నేను ఏ ప్రొడక్ట్స్ తెప్పించానో ఒకసారి ఓపెన్ చేసి చూద్దాం. ఆల్ప్స్ గుడ్‌నెస్ ప్రొడక్ట్స్ అండి అన్నీ కూడా. బీట్రూట్ పౌడర్, శాండిల్‌వుడ్ పౌడర్, రోజ్ పెటల్ పౌడర్, ముల్తానీ మిట్టి తెప్పించాను. వీటికి కూడా అన్బాక్సింగ్ అనుకుంటున్నారా? ఇక్కడే ఉందండి అసలు కథ. వీటిని యూజ్ చేస్తూ నేను ఒక మంచి బ్యూటీ రిలేటెడ్ వీడియో చేయబోతున్నాను. అది కూడా స్కిన్ కేర్ వీడియో. వెరీ సూన్ అప్‌లోడ్ చేస్తాను. ప్లీజ్ వెయిట్ అండ్ వాచ్. థాంక్ యూ.